1월 20일 화요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 골로새서 1장 22절 말씀입니다. 제가 말씀을 읽겠습니다. 그러나 그리스도께서는 십자가에서 자기를 완전히 내어주시고 실제로 여러분을 위해 죽으셨습니다. 그리스도께서 여러분을 하나님께 데려가셔서 여러분의 삶을 회복시켜 하나님 앞에 온전하고 거룩하게 하셨습니다. 오늘 아침 우리는 기도에 관하여서 함께 묵상을 나누려고 합니다. 제목은 기도는 이야기다입니다. 모든 인생은 갈등과 실패, 두려움, 또 사랑과 배반과 상실과 구원과도 같은 다양한 이야기로 가득 차 있습니다. 때문에 우리의 하루하루는 이야기입니다. 아침과 저녁을 기승전결의 기점으로 삼아서 사람들은 크고 작은 목표의 업무를 보고 선택을 하고 전쟁에 나가기도 하고 생활비를 벌고 일하고 계획하고 죄짓고 믿고 그렇게 살아갑니다. 그 아침부터 시작하여 저녁에 이르는 그 모든 하루가 모두 연결되어져 있습니다. 의미는 어디에나 있습니다. 하루하루가 더해져 그것이 비로소 인생이 되는 것입니다. 때문에 인생이란 하나의 이야기입니다. 모든 기도는 이야기의 등장인물이 아르는 이야기입니다. 기도란 이야기를 살아가는 자들의 고백입니다. 짧은 묵상의 글이지만 깊은 인사이트가 담겨 있는 묵상이었습니다. 여러분, 여러분에게 삶은 어떤 의미가 있습니까? 때로는 아침부터 저녁까지 월요일부터 금요일 똑같이 살아가는 것 같은 루틴화된 생활이 단조롭고 지루하게 느껴질 수도 있지만 우리의 매일매일이 조금씩 조금씩 다르기도 하고요. 같은 날인 것 같아도 그 일상이 쌓여서 여러분의 삶과 여러분의 실력, 경험이 달라지고 넓어지는 것을 우리는 경험하죠. 하루는 참 빨리 지나가고 짧은 것 같은데, 지난 일주일, 한 달, 반년, 1년, 5년, 10년, 이렇게 우리의 과거를 돌아보면 우리는 꽤 다른 모습의 삶을 현재 살고 있을 것입니다. 때문에 우리의 인생은 이야기라고 할 수 있습니다. 그리고 이 인생을 살아가는 이 이야기의 주인공인 여러분, 각 사람 한 명 한 명이 하나님께 드리는 기도가 사실 이야기를 살아가는 사람들의 고백이라는 것이죠. 여러분의 아침과 저녁에서 하나님은 어디에 계십니까? 그 이야기에 하나님도 함께 하십니까? 하나님을 그 이야기의 주인으로 또 그 이야기의 가장 중요한 분으로 모셔보십시오. 여러분이 기도를 통하여 하나님을 경험하고 또 그 이야기를 통해서 여러분의 삶을 채워갈 때 때로는 단조롭기도 하고 때로는 무력감과 어려움에 신음하기도 하는 우리의 삶과 일상이지만 기도가 더해질 때 우리의 이야기와 삶은 조금씩 조금씩 밝아지기 시작할 것입니다. 여러분의 삶에 기도를 더해 보십시오. 그 이야기가 여러분을 새로운 곳으로 데려갈 것입니다. 당장 오늘 하루 눈에 보이지 않는 것 같아도 당장 오늘 하루 그냥 빨리 지나가고 큰 변화와 의미가 없는 것 같아도요. 일주일, 한 달, 6개월, 1년, 5년, 10년, 앞으로 먼 미래의 여러분의 삶을 돌아보게 된다면 기도가 더해진 이야기는 분명 그 끝이 다를 것입니다. 눈에 보이는 것을 쫓아 살아가기보다 앞으로 멀리 있을 그 날을 꿈꾸고 기대하며 하루하루 성실히 걸어가는 저도 그렇게 되고 여러분도 그런 하루가 되시기를 축복합니다. 기도하겠습니다. 우리의 삶에 하나님의 이야기를 더하고 싶습니다. 우리의 바쁜 오전과 정신없는 점심과 집중하여 피곤해지는 오후와 편안하게 시간을 보내고 싶은 저녁과 밤 시간까지 우리의 하루는 때로는 너무 짧게 느껴지고 도무지 하나님을 생각할 여유와 여력이 없다고 느껴지는 하루가 많지만 그럼에도 불구하고 우리의 삶에 우리의 이야기에 하나님을 더 기억하고 기도하는 자들 되기를 원합니다. 먼 미래에 오늘의 기도와 우리의 삶의 변화가 우리를 완전히 다른 곳으로 데려다 줄 것을 기대합니다. 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 기도하며
하루를 새롭게 채우시는 여러분 되기를 축복합니다.